प्रभु जी प्रभु जी ప్రణామాలు. प्रणाम प्रभु जी। हरे कृष्ण प्रभु जी हरे प्रणाम। कृष्ण प्रभु जी प्रणामालु। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी दंडवत प्रणाम। ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు షార్ట్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ओम नमो भगवते वासुदेवाय। దేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ओम नमो ఓం నమో भगवते వాసుదేవాయ. वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ. ओम नमो ఓం भगवते భగవతే वासुदेवाय। వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం नारायणं नरं चैव नरोत्तमम्। దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. भगवते హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయంలోని 3వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయము 3వ శ్లోకము.
కస్మిన్ యుగే ప్రవృత్తేయం స్థానే వాకేన హేతునా కుత సంచోదిత కృష్ణ కృతవాన్ సంహితాం మునిః. సో ఆ సూత గోస్వాముల వారితో ఎప్పుడైతే సూత గోస్వాముల వారు తాను తన గురువు వద్ద నుంచి విన్నటువంటి శ్రీమద్ భాగవతాన్ని యథావిధిగా తాను అవగతం చేసుకున్నటువంటిది, తాను విన్నటువంటి దాన్ని అవగతం చేసుకున్నటువంటి దాన్ని యథావిధిగా చెప్తాను అని చెప్పిన సందర్భంలో అక్కడ ఉన్నటువంటి సౌనకాది మునులు, మరి శ్రేష్ఠుడైనటువంటి సౌనక ముని ఆయనను కీర్తిస్తూ ఆతృతతో ఆ భాగవతము వినడానికి ఆతృతతో పూర్వ శ్లోకంలో చెప్పబడినట్లుగా, సో ఇక్కడ సౌనక ముని అడుగుతాడు, ఓ సూత గోస్వామి, మహాభాగుడవైన నీవు వక్తలలో అత్యంత శ్రేష్ఠుడవు కనుక ఘనుడును పరమ శక్తివంతుడు అయిన సుఖదేవ గోస్వామి పలికిన శ్రీమద్ భాగవత పవిత్ర కథను దయతో మాకు వినిపింపుడు అంటూ అని, ఇక ఈ శ్రీమద్ భాగవతం మేమేదైతే వినదలుచుకున్నామో ఈ శ్రీమద్ భాగవతము ఏ సమయమునందు మరియు ఎచ్చోట తొలుతగా ప్రారంభించబడినది, అదియునుగాక ఏ కారణము చేత అది ఆరంభింపబడినది, ఈ సంహితను రచించుటకు మహాముని అయిన కృష్ణ ద్వైపాయన వ్యాసుడు ఎవరి నుండి స్ఫూర్తిని పొంది ఉండెను అంటూ వారు ప్రశ్నలు, అంటే ఆతురతతో ఏమేమి అంశాలు వారు తెలుసుకోగోరారో ఆ అంశాలను కస్మిన్ యుగే ప్రవృత్తేయం, కస్మిన్ యుగే ఇక్కడ ప్రవృత్తాహ ప్రవృత్తేయం, ఈ మరి భాగవతం మరి కస్మిన్ యుగే ఏ సమయమున ప్రవృత్త ప్రారంభించబడినది, స్థానే వాకేన హేతునా, మరి ఏ స్థానంలో ఏ కారణం చేత, కుత సంచోదిత కృష్ణ, మరి ఆ కృష్ణ ద్వైపాయనుడైనటువంటి వ్యాసుడు ఎవరి నుండి ప్రేరణ పొంది కృతవాన్ సంహితాం మునిః, సో మరి ఆ కృష్ణ ద్వైపాయనుడైనటువంటి వ్యాసుల వారు ఎవరి నుండి స్ఫూర్తిని పొంది దానిని రచించెను, ఈ వేద సాహిత్యం సంహితాం, ఈ వేద సాహిత్యమును రచించాడు అంటూ అడుగుతూ ఉన్నటువంటిది. సో ఈ శ్రీమద్ భాగవతము ఏ సమయమునందున ఎచ్చోట తొలుత ప్రారంభింపబడినది, అదిగాక ఏ కారణం చేత ఇది ఆరంభింపబడినది, మరి ఈ వేద సాహిత్యమును రచించుటకు మహాముని అయిన కృష్ణ ద్వైపాయన వ్యాసుడు ఎవరి నుండి స్ఫూర్తిని పొంది ఉండెను అనేది ఇక్కడ వారు తెలుసుకోగోరి అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. ఎచ్చట తొలుత ప్రారంభించబడినది, ఏ కారణం చేత ప్రారంభించబడినది, ఎవరి నుండి ప్రేరణ పొందారు అంటూ ఒక 3 ప్రశ్నలు. సో శ్రీమద్ భాగవతము శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనం చూసినట్లయితే, శ్రీమద్ భాగవతము శ్రీల వ్యాసదేవుని యొక్క అత్యంత ముఖ్యమైన రచన అయినందున సౌనకముని ఆ విషయమున పలు ప్రశ్నలు అడుగుచున్నాడు అంటూ చెప్తున్నారు. శ్రీమద్ భాగవతము వ్యాసదేవుని యొక్క అత్యంత ముఖ్యమైనటువంటి రచన కనుకనే సౌనకముని తద్విషయమున ప్రశ్నలు అడుగుచున్నాడు. అల్పజ్ఞులైన స్త్రీలు, శూద్రులు, ద్విజబంధువులు అవగతమున కొరకై శ్రీల వ్యాసదేవుడు వేదమునందలి విషయములను మహాభారత రచన వరకు పలు విధములుగా వివరించి ఉండెనని అతడికి తెలుసు. కానీ భౌతికత్వంతో ఎట్టి సంబంధము లేనటువంటి కారణమున ఈ శ్రీమద్ భాగవతము అటువంటి సాహిత్యమునకు పరమై ఉన్నది కనుకనే ఈ విషయమును గూర్చి విచారణలో జ్ఞానపూర్ణులు యోగ్యములై ఉన్నవి అంటూ శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు.
సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణంలో ఇది వ్యాసదేవులు వారు రచించిన కృష్ణ ద్వైపాయనులైనటువంటి వ్యాసుడు రచించినటువంటి రచనలలో అత్యంత ముఖ్యమైనదిగా భావించినట్లుగా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ముఖ్యంగా ఈ శ్లోకం మనకి ఒక గొప్ప సత్యాన్ని తెలియచేస్తూ ఉన్నటువంటి శ్లోకం. ఎందుకంటే శ్రీమద్ భాగవతము శ్రీల వ్యాసదేవుని యొక్క అత్యంత ముఖ్యమైన రచన అయి ఉన్నది అని సౌనకుడికి తెలిసి ఆయన అడుగుతూ ఉన్నాడు. అందుకే తద్విషయమున ఆ విషయమున పలు ప్రశ్నలు అడుగుతూ ఉన్నాడు. ఎందుకంటే ఈ శ్లోకం ఒక గొప్ప సత్యాన్ని, శాస్త్రాలలో అత్యున్నతమైనది శ్రీమద్ భాగవతము అనేటువంటి విషయం. ఎందుకంటే ఇంతకు ముందు కూడా చూసుకున్నాం, ఇది నిర్మలమైనటువంటి భక్తిని బోధిస్తుంది, శ్రీకృష్ణుడి యొక్క పరమ తత్వాన్ని వెల్లడి చేస్తుంది, కలియుగ ప్రజలకు సులభమైనటువంటి ఆధ్యాత్మిక మార్గాన్ని చూపెడుతుంది. అందుకే ఇక్కడ అంటున్నారు శ్రీల ప్రభుపాదుల వారు, అల్పజ్ఞులైన స్త్రీలు, శూద్రులు, ద్విజ బంధువులకు అవగతమరుకుటకై శ్రీల వ్యాసదేవుడు వేదములందలి విషయాలను మహాభారత రూపంలో, అందుకే పంచమ వేదంగా చెప్తూ ఉంటాం. సో మరి రచనకు అనేక రకాలుగా ఆయన వివరించినటువంటిది. కానీ శ్రీమద్ భాగవతము శాస్త్రాలలో అత్యున్నతమైనటువంటిది. ఎందుకంటే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, భౌతికత్వముతో ఎట్టి సంబంధము లేని కారణమున ఈ శ్రీమద్ భాగవతము అటువంటి సాహిత్యమునకు పరముగానున్నది. సో కనుకనే మరి ఏ యుగంలో, ఏ స్థలంలో, ఏ కారణం చేత, ఎవరి ప్రేరణ చేత, 4 ప్రశ్నలు, 3 అనుకున్నాం, 4 ప్రశ్నలు ఉన్నట్టున్నాయి ఇందులో కదా. సో ఏ సమయమున, ఎచ్చట, ఎస్ 2 ఉన్నాయి మొదటి దాంట్లో కదా. సో మరి ఏ కారణం చేత, ఎవరి యొక్క ప్రేరణ, అంటే 4 ప్రశ్నలు ముఖ్యంగా ఉన్నటువంటివి. ఏ యుగంలో భాగవతం ఎప్పుడు రచించబడినది అనేటువంటిది ఆయన అడుగుతూ ఉన్నటువంటిది. సరే, దానికి ఎలాగూ మనకి అందరికీ కూడా తెలిసినటువంటి, ఆయన కలియుగ ప్రారంభంలో, ద్వాపరయుగ అంతంలో రచించినట్లుగా మరి ఎక్కడ రచించబడినది? సో సాధారణంగా మరి బదరికాశ్రమ, వ్యాసాశ్రమంలో అది రచించబడినటువంటి అంశము. ఏ కారణం చేత అంటే అది కూడా డీటెయిల్డ్గా మనం చూస్తాము. అన్ని వేదాలు, పురాణాలు, మహాభారతం రచించినప్పటికీ కూడా వ్యాసదేవునికి అంతరంగంలో అసంతృప్తి ఉన్నది, సంతృప్తి కలగలేదు. అప్పుడు నారద మహర్షి మరి ఉపదేశిస్తాడు, నీవు భగవంతుని యొక్క నిర్మల భక్తి మహిమలను సంపూర్ణంగా వివరించలేదు, దాని ఫలితంగానే నీవు అసంతృప్తితో ఉన్నావు, కనుక అవి చేయమని. ఎవరి ప్రేరణ అంటే మనకి నారద మహర్షి యొక్క ప్రేరణ ద్వారా వచ్చినటువంటి. వీటన్నిటినీ కూడా డీటెయిల్డ్గా తదుపరి శ్లోకాలలో మనము చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. हरे कृष्णा प्रभु जी, माता जी।